먼저 반으로 접어줍니다. 식혀서 반으로 접어줍니다. 뒤집어서 세모로 접어줍니다. 펴서 다시 세모로 접어줍니다. 다시 펴서 사각 주머니로 접어줍니다. 아랫부분을 세모로 접어줍니다. 양쪽 모두 사선으로 접어줍니다. 윗부분을 아래로 내려줍니다. 윗부분을 뒤로 넘겨준 다음 앞부분처럼 똑같은 방법으로 접어줍니다. 앞뒤 모두 펼쳐줍니다. 양쪽 모두 가운데로 모아서 접어줍니다. 뒤집어서 똑같이 접어줍니다. 전체 모두
섞어줍니다. 왼쪽과 오른쪽 각 끝점을 안으로 붙여줍니다. 윗부분을 아래로 내려줍니다. 다음 부분도 똑같이 접어줍니다. 그 다음 부분도 똑같이 접어줍니다. 양쪽 모두 세모로 접어줍니다. 뒤집어서 똑같이 접어줍니다. 뒤 모두 펼쳐줍니다. 양쪽 모두 가운데로 모아줍니다. 뒤집어서 똑같은 방법으로 접어줍니다. 윗부분을 안으로 넣어서 윗부분을 살짝 눌러줍니다. 마지막으로 배 모퉁이 모두 풀로
넣어서 쳐주시면 꽃화분 로즈꼬지가 완성되었습니다.